여러분들은 시흥시 장곡동 숲속마을에서 매주 열리는 금요장터에 대해 아시나요? 금요장터에서는 모자, 옷, 맛있는 먹거리 등을 판매하고 있어요. 그리고 금요장터 상인분에게 몇 가지 질문을 해보았습니다. 언제부터 가게를 운영하셨나요? 18년 전에 했어요. 10년 됐습니다. 10년 된 것 같은데. 하루 몇 명 정도 방문하나요? 가봉 한 150명에서 200명 정도. 시장으로 가니까 400명? 3,400명? 마지막으로 금요장터의 먹거리가 정말 맛있으니 한번 가보시는 걸 추천드릴게요.